In the last class, we were speaking about critical incident recall technique. Now this critical incident recall technique is based on the idea that almost every accident that results in injury, there will be a number of prior near misses. Now this is true as if you recall the Henrich's theory, wherein we were speaking about the percentage of the incident. Out of 330 incidents, there are 300 minor incidents. Out of this, again, you have 29 near misses. Then you have one major major incident. So this concept comes from that Henrich's theory. So for a major incident or accident, before it happens, it is definitely doesn't happen all of a sudden. Before that, you have warning signals in many forms, of which the near misses are the closest to what you call the message for a safety person to check his system. And this is a warning call that the next thing there may be a major issue that may happen. So if we can identify the near misses prior to an accident involving serious injury, and that is true, and take preventive actions, then we are fulfilling more effectively our role as occupational health safety professionals, and we are reducing accidental injuries in the organization. That is why this is the reason why every safety person should take all the near misses very seriously, even if it is very minor. You should not leave it as if nothing has happened and get on with your other jobs. It is mandatory and that you investigate all the near misses to find out the root cause and go for analysis. Suggest your best suggestions to the management to prevent recurrence. Then there are two basic elements. There are two basic elements of this technique. One is the participant observation of critical incidents, and the second is critical incident. The second one is critical incident interviewing to the identifying of the critical incidents. Now we'll see these two things. One is the participation observation. This involves selecting certain members of the work group to perform their normal works, while at the same time acting as observers for critical incidents. So here this is more appropriate to the supervisor of the area who supervises his teams and is also trained by the HSC person to look out for any critical incidents that may happen. The second thing is some training of these professionals is required, and there will be found that certain personality types are more suited for this role. Now, it is obvious that if some people who are more interested in supervising along with the HSC, then the safety person should identify those people, train them well, so that he becomes a helping hand for the HSC and his job will be more easy at the site. Then critical incident interviewing. This technique is quite simple. It involves interviews one-to-one basis between the person collecting the critical incident data and employees in the department. Now, in previous class of incident investigation and other parts type of incident and incident investigation, we spoke about how to perform an interview when there is an incident. Now, in such cases, one-to-one interview is best collecting of data, because in a group, there may be
what you call, there may be a signal between people not to divulge the perfect the cause. So if you go for one-to-one basis of interviewing people for collecting the information, that is more better than going for a group. All the statement must be confidential and no blame basis. Therefore, employees must have confidential in the interviewer. Now, this is very important, you know, sometimes like, you know, HSC person or the safety person, he goes for collects the information from the person, but it is mandatory and it is ethical that he sticks to his ethics. He doesn't divulge such any confidential matter to the management or to other employees, that what or just to blame the person, that because of that person that such an incident has happened. So this interviewing is also very critical part of the incident interviewing. One should keep in the mind that one-to-one basis of interview and no blame game on any person, whatever the cause may be. Therefore, the interviewer who is the HSC person should have he should have good ethics and he should keep the confidential matters to himself unless and until the management asks in full to divulge it. Then during the interview, the employee is requested to recall how many incidents with the potential of for serious there have been aware in a designated period, for example, past 12 months. This means if Vidhi, if you are new to the site or somewhere you are posted to different area, and if there is an incident, then you may ask the records from the departments or your safety supervisor to share the department the data where you can go for analysis for the past 6 months or 1 month, or if it is weekly basis, whatever it is, to come to a conclusion to identify what is the root cause for this. A brief description is taken for each incident, no names and the frequency of occurrences noted. Usually if you see the incident report, in that incident report we do take the statements of the people, the witnesses and other things. But if you think it's more ethical that you keep confidential names, then you just take the data, the frequency of the occurrence, and you'll not name any person there. Ganesh gar edante telugulo em cheppali? గణేష్ గారు ఏ పాట చెప్పాలండి? గణేష్ గారు ఏ స్లైడ్ అండి మీకు తెలుగులో చెప్పాలి చెప్పండి. లేదా మెసేజ్ పెట్టండి ఏ స్లైడ్ నుండి మీకు తెలుగులో చెప్పాలనేది. సరే ప్రీవియస్ స్లైడ్ ని నేను చెప్తాను తెలుగులో. చూడండి, క్రిటికల్ ఇన్సిడెంట్ రీకాల్ టెక్నిక్ లో రెండు ఎలిమెంట్స్ ఉన్నాయి. రెండు టెక్నిక్ల ద్వారా మనం ఇన్సిడెంట్ రీకాల్ చేయొచ్చు. ఒకటి ఏంటంటే పార్టిసిపేషన్ అబ్జర్వేషన్ క్రిటికల్ ఇన్సిడెంట్, ఇది నెక్స్ట్ స్లైడ్లో చెప్తే ఏంటనేది. రెండోది క్రిటికల్ ఇన్సిడెంట్ ఇంటర్వ్యూయింగ్ టు ఐడెంటిఫై క్రిటికల్ ఇన్సిడెంట్, అంటే ఇన్సిడెంట్ జరిగిన తర్వాత లేదా జరగకముందు లేదా జరిగేటప్పుడు ఇది పార్టిసిపెంట్స్ అంటే సూపర్వైజర్స్ ఎవరుంటే ఉన్నారో వాళ్ళ ద్వారా మనం డేటా సేకరించవచ్చు, లేదా వాళ్ళని ట్రైన్ చేసి ఎట్లా ఐడెంటిఫై చేయాలి అనేది మనం చెప్పొచ్చు. రెండోది ఏంటంటే ఇప్పుడు ఫస్ట్ది పార్టిసిపేషన్ అబ్జర్వేషన్. పార్టిసిపేషన్ అబ్జర్వేషన్లోనే ఆ మొత్తం మీనింగ్ ఉంది. ఏంటంటే పార్టిసిపెంట్ ఎవరైనా ఏదైనా వర్క్ జరిగేటప్పుడు ఎవరైనా మనం ఆ ఏరియా ఇన్ఛార్జ్గా పెట్టేసి సాధారణంగా చూసినట్టయితే ఇక్కడ సూపర్వైజర్స్ ఉంటారు, వాళ్ళని ఏంటంటే వాళ్ళు ఎగ్జిక్యూట్ చేస్తుంటారు జాబ్.
వాళ్ళ ఎగ్జిక్యూషన్తో పాటు ఒకవేళ సేఫ్టీ పర్సన్ వాళ్ళకి హెచ్ఎస్సి పార్ట్ కూడా కొద్ది ట్రైనింగ్ ఇచ్చాడు అనుకోండి, అంటే అన్సేఫ్ యాక్ట్స్ ఎట్లాగా ఐడెంటిఫై చేయడం లేదు, కండిషన్స్ ఎట్లా ఐడెంటిఫై చేయడం లేదంటే ఏదైనా మెథడ్ స్టేట్మెంట్ నేను డిఫరెంట్గా పనిచేస్తున్నాడు, ఆ పనిచేసే విధానం వల్ల ఏమైనా ప్రాబ్లం వస్తుందా లేదా అనేది మనం ఒక అబ్జర్వర్ని పెడతాం. అయితే ఇప్పుడు ఆ టీం ఉన్నారు అనుకోండి, ఏదైనా ఏరియాలో వర్క్ జరిగేటప్పుడు అటు 10 మంది 15 మంది ఉన్నారు అనుకోండి, వాళ్ళు ఒక సూపర్వైజర్ లేదా ఎవరో ఒక వ్యక్తి కొద్దిగా హెచ్ఎస్సీలో ఇంట్రెస్ట్ ఉన్న వ్యక్తి ఎవరైనా ఉన్నారంటే అట్లాంటి వ్యక్తిని మనం గుర్తించి మనం సేఫ్టీ కోసం కూడా కొద్దిగా ట్రైనింగ్ ఇచ్చామనుకోండి, మా వాళ్ళు ఏం చేస్తారంటే మనం లేని పక్షంలో మన రోల్ కాస్త కూస్త వాళ్ళు ఎగ్జిక్యూట్ చేసి ఏమైనా ఇన్సిడెంట్ జరగకముందు వాళ్ళు చర్యలు తీసుకుంటారు లేదా మనకి రిపోర్ట్ చేస్తారు. సో ఈ పార్టిసిపేషన్ అబ్జర్వేషన్ అనేది చాలా ఇంపార్టెంట్. రెండోది ఏంటంటే క్రిటికల్ ఇంటర్వ్యూయింగ్, ఇన్సిడెంట్ ఇంటర్వ్యూయింగ్. ఈ ఇన్సిడెంట్ ఏదైనా అయిందనుకోండి, అది మనం ఇన్సిడెంట్ ఇన్వెస్టిగేషన్ చేసేటప్పుడు ఇది ఏంటంటే సాధారణంగా 1-to-1, అంటే ఒకళ్ళు 1-to-1 మనం టెక్నిక్ యూస్ చేసి ఒక వ్యక్తిని పక్కన పిలిచి మనం ఎట్లా జరిగింది ఏం జరిగింది అనేది మనం అడగాలి. ఒకవేళ గ్రూప్గా అడిగామనుకోండి అక్కడ ఏమవుతుందంటే, ఒక సపోజ్ ఒక టీము లీడరు వాడు ఇంట్రెస్ట్ లేదనుకోండి నిజంగా ఫ్యాక్ట్ మనకి చెప్పాలని, వాడు ఏం చేస్తాడంటే వాడు ఒక ఒక ఇది ఇస్తాడు, ఇషారా ఇస్తాడు చెప్పకు లేదు కన్నెట్టి పెద్ద చేసి చెప్తాడు బాబు నువ్వేం చెప్పుకొని. సో అట్లాంటప్పుడు ఏంటంటే మనకి డేటా అనేది రాదు. సో ఇదేంటి చేస్తామంటే మనం ఎప్పుడైనా డేటా తీసుకున్న తర్వాత సేఫ్టీ పర్సన్ యొక్క రెస్పాన్సిబిలిటీ ఏంటంటే ఎవరి మీద కూడాని మనం బ్లేమ్ అనేది నెట్టేయకూడదు, అంటే ఇతని వల్లే జరిగింది అది లేదా అతని వల్లే జరిగిందని లేదా ఎంప్లాయీ ఈ ఎంప్లాయీ వల్లే జరిగిందని మనం ఎప్పుడు కూడాని ఒక సేఫ్టీ పర్సన్ ఎథిక్స్ ఏం చెప్తుంది అంటే మనం బ్లేమ్ అనేది చేయకూడదు. రెండోది ఏంటంటే ఎవరైనా మనకి కరెక్ట్ ఇన్ఫర్మేషన్ ఇచ్చారనుకోండి, ఈ డేటా అనేది ఈ వ్యక్తి మాకు కరెక్ట్ ఇన్ఫర్మేషన్ ఇచ్చాడు దీనికి అన్నీ తెలిసిన మేనేజ్మెంట్ దగ్గర కంప్లైంట్ చేసామనుకోండి, మేనేజ్మెంట్ నెగిటివ్గా ఉండొచ్చు పాజిటివ్గా ఉండొచ్చు, పాజిటివ్ థింకింగ్ మేనేజ్మెంట్ అనుకోండి వాళ్ళు పాజిటివ్గా తీసుకొని ప్రోత్సహిస్తారు, ఏదైనా అన్సేఫ్ యాక్ట్ కానీ అన్సేఫ్ కండిషన్స్ ఉంటే వాళ్ళు ప్రోత్సహిస్తారు మీ హెచ్ఎస్సి వాళ్ళకి చెప్పండి అని. లేని పక్షంలో ఏం చేస్తారంటే అక్కడ వాళ్ళని తీసేయడం లేకపోతే డిఫరెంట్ డిపార్ట్మెంట్కి మార్చడం లేకపోతే వాళ్ళకి డిఫరెంట్గా హెరాసింగ్ చేయడం అని చేస్తారు. సో ఏం చేస్తామంటే సేఫ్టీ పర్సన్ ఎప్పుడు ఇంటర్వ్యూ చేసినా ఈ చాలా కాన్ఫిడెన్షియల్ మ్యాటర్స్ ఉంటే వేరే ఎంప్లాయీస్తో వాళ్ళు షేర్ చేయకూడదు. రెండోది అంటే ఎవరిని కూడా బ్లేమ్ చేయకూడదు ఇక్కడ. తర్వాత క్రిటికల్ ఇంటర్వ్యూయింగ్లో ఎంప్లాయీస్ ఏంటంటే ఎట్లా ఇన్సిడెంట్ అయింది, సపోజ్ మీరు ఒక డిపార్ట్మెంట్ నుండి వేరే డిపార్ట్మెంట్కి పెద్ద ఏరియాలో ఒక ట్రాన్స్ఫర్ అయినారు అనుకోండి, అక్కడ మీరు కొత్త ఏదైనా ఇన్సిడెంట్ జరిగిందంటే ఆ టీమ్ని పిలిచి ఆ పాత 12 మంత్స్లో లేదా 6 మంత్స్లో ఏం జరిగింది, ఏమేమి ఇన్సిడెంట్స్ జరిగాయి, ఎలా జరిగాయి అనేది మీరు తెలుసుకోవాలి. అదంటే వాళ్ళు చెప్పవచ్చు లేదంటే అక్కడ ఆ డిపార్ట్మెంటల్ డేటా ఏమైనా ఉంటే మీరు తీసుకొని మీరు తెలుసుకోవచ్చు. తర్వాత ఈ డేటా అయితే మనకి సేకరించామో ఆ డేటా మనం రాసేటప్పుడు జస్ట్ ఇన్సిడెంట్ ఎట్లా అయింది ఎందుకు అయింది అని రాసిన తర్వాత ఒకవేళ మీకు కాన్ఫిడెన్స్ అంటే ఎంప్లాయీస్ భయపడుతున్నారు అనుకోండి, అంటే మా పేర్లు ఒకవేళ చెప్తే ఏమైనా చేస్తారేమో తీసేస్తారేమో లేకపోతే పని ఇవ్వరేమో అని అట్లాంటి భయం ఉన్నప్పుడు ఏం చేస్తామంటే మనం ఎంప్లాయీ నేమ్స్ అనేది తీసుకోం. ఆ తీసుకోకుండా జస్ట్ జనరల్ డిస్క్రిప్షన్ ఫ్రమ్ ఏం రాస్తామంటే ఫ్రమ్ ఎన్ ఎంప్లాయీ 1 లేదా ఎక్స్ ఇట్ హెస్ బీన్ స్టేటెడ్ దట్ యాజ్ పర్ హిస్ స్టేట్మెంట్ అని రాస్తాం, ఒకటో రెండు స్టేట్మెంట్స్ అట్లా రాసుకుంటాం. రాసుకున్న తర్వాత ఆ 12 మంత్స్లో కానీ 6 మంత్స్లో కానీ 4 మంత్స్లో కానీ అట్లాంటి సేమ్ ఇన్సిడెంట్ ఎన్నిసార్లు జరిగింది ఎక్కడెక్కడ జరిగింది అని మనం నోట్ చేసుకుంటాం. దెన్ క్రిటికల్ ఇంటర్వ్యూయింగ్, ఇంటర్వ్యూస్ ఆర్ దెన్ కోలేటెడ్ అండ్ ద డేటా ఇస్ అనలైజ్ టు డిటర్మిన్ ద అప్రోప్రియేట్ ప్రివెంటివ్ యాక్షన్స్. సో వన్స్ యూ కలెక్ట్ ఆల్ ద డేటా దెన్ యూ కీప్ చెక్ యువర్ రిస్క్ అనాలిసిస్, దెన్ యూ సీ విచ్ స్టెప్ ఆర్
there is problem in your risk assessment, or there is problem in the SOP or the method statement. Whatever it is, if method statement is perfect and the risk is, risk analysis is a bit deviating from identifying certain things, you include this and revise your risk assessment. The technique can be used on a routine basis to determine whether preventive actions has been successful. Once you revise your method statement or your risk assessment, then when you implement, you again recheck, revalidate that your risk assessment or method statement is successful without, again, it may be short term or it may be long term. Whatever the case may be, you should see that your preventive actions or preventive remedies, whatever you have suggested to the management, is working perfectly. సో దీని తర్వాత ఏంటంటే మనం ఇంటర్వ్యూస్ చేసిన తర్వాత డేటా అయితే ఏమైతే వచ్చిందో ఆ డేటాను తీసుకొని మనం రిస్క్ అసెస్మెంటు లేదా అంటే మెథడ్ స్టేట్మెంటు ఆ రెండు తీసుకొని ఎక్కడ పొరపాటు జరిగిందని మనం ఐడెంటిఫై చేయాలి. ఒకవేళ మెథడ్ స్టేట్మెంట్లో ప్రాబ్లం ఉన్నట్టయితే మెథడ్ స్టేట్మెంట్ మార్చిన తర్వాత దానికి తగ్గట్టు మనం రిస్క్ అసెస్మెంట్ కూడా మార్చాలి. ఒకవేళ మెథడ్ స్టేట్మెంట్ పర్ఫెక్ట్గా ఉందనుకోండి, రిస్క్ అసెస్మెంట్లో మీరు ఏమైనా తప్పులు చేసినట్టయితే ఆ రిస్క్ అసెస్మెంట్ని మళ్ళీ మనం రివైజ్ చేయాలి. రివైజ్ చేసిన తర్వాత మేనేజ్మెంట్ ప్రివెంటివ్ రెమెడీస్ అనేది మనం మేనేజ్మెంట్కి చెప్పాలి. చెప్పడమే అదేంటంటే మనం వచ్చే సజెషన్స్ లేదా ప్రివెంటివ్ యాక్షన్స్ అది పర్ఫెక్ట్గా పనిచేస్తుందా లేదా అనేది కూడా మనం ఇంప్లిమెంట్ చేసిన తర్వాత ఆ సిస్టమ్ని రీవాలిడేట్ చేయాలి, రీచెక్ చేయాలి. కరెక్ట్గా మనం ఇచ్చే ప్రివెన్షన్ యాక్షన్స్ పనిచేస్తుందా లేదా, ఇది షార్ట్ టర్మ్ అవ్వచ్చు లేదా లాంగ్ టర్మ్ అవ్వచ్చు. ఏదైనా సరే లాంగ్ టర్మ్ అయినా సరే మనం ఏం చేస్తామంటే అది సిస్టమ్ని అనాలిసిస్ చేసి మనం తెలుసుకోవాలి. తర్వాత వాట్ ద టెక్నిక్ క్యాన్ డూ. The collection of data on near misses enables OHS professional to have much clearer picture of the potential for injury within the organization. So as I've told that near misses are not just to be left off just because nothing has happened to the property out of the people, but it is a warning sign that there is some problem in the system and remedial steps has to be taken. If we leave the safety person discards near miss as just something that has happened for some cause or other without finding the root cause analysis or without going for root cause analysis and pinpointing the cause, giving the remedial actions, then it is clear that next whatever incident that is going to happen may be a catastrophic. The term risk, in the term of risk reduction, the critical reincident recall technique is similar to job safety analysis. In that, it can provide information that can assist in lowering the level of the hazard and the probability of the occurrence in prior to the actual injury. Now, here he is comparing this critical incident recall technique that is equivalent to job safety analysis. In job safety analysis, of course, it is not quantitative. JSA is qualitative analysis of the hazards, wherein you give what your system has, what are the hazards, the risk, and the control measures, what your target date is, and who is responsible. In modified JSA, you can have a little bit of matrix, general matrix, 5x5 you can have, wherein you don't quantify that. If it is lower, lower, higher, higher, it is medium hazard, has medium risk, then medium, just with different colors. But here you don't quantify how much it is. So ikkada ippudu data collection chesam. Data collection chesinappudu near misses unnappudu entante ee safety person ki clear ga telustundi ee system lo edo problem undani. ఒకవేళ సేఫ్టీ పర్సన్ ఏదో అయింది కదా, ఎవరికి ఏం అవ్వలేదు కదా, ప్రాపర్టీకి ఏం డ్యామేజ్ కాలేదు, జనాలు కూడా ఏం అవ్వలేదు అని వదిలేసాడు అనుకోండి, అప్పుడు ఏంటంటే నెక్స్ట్ ఏ ఇన్సిడెంట్ అయినా చాలా మేజర్గా అయ్యే అవకాశాలు ఉంటుంది కాబట్టి
సేఫ్టీ పర్సన్ ఎప్పుడు కూడాని నియర్ మిసెస్ ఆ ఏది డ్యామేజ్ అయినా అవ్వకపోయినా ఏది కాక ఏది కండిషన్ అయినా సరే చాలా సీరియస్గా తీసుకొని, ఎంత చిన్నదే నియర్ మిస్ అయినా సరే చాలా సీరియస్గా తీసుకొని దానికి రూట్ కాజ్ అనాలిసిస్ చేసి ఎందుకు అయ్యింది నియర్ మిస్ అనేది తను ఒక కన్క్లూజన్కి రావాలి. వచ్చిన తర్వాత ఆ ప్రివెంటివ్ మెజర్స్ ఏదైనా తెలియ అది సజెస్ట్ చేయాలి. అది హెచ్ఎస్సి పర్సన్ యొక్క కర్తవ్యం. రెండోది ఏంటంటే క్రిటికల్ ఇన్సిడెంట్ రీకాల్ టెక్నిక్ అనేది జాబ్ సేఫ్టీ అనాలిసిస్ ఎట్లా చేస్తామో సేమ్ అట్లానే మనం చేయొచ్చు. జాబ్ సేఫ్టీ అనాలిసిస్లో ఏం చేస్తామంటే దాంట్లో ఇది జాబ్ సేఫ్టీ అనాలిసిస్ అనేది క్వాలిటేటివ్ అనాలిసిస్, ఇది క్వాంటిటేటివ్ అనాలిసిస్ కాదు. దీంట్లో మనం జాబ్ సేఫ్టీ అనాలిసిస్లో జనరల్గా ఏం చేస్తామంటే హెజర్డ్ ఉంటుంది, హెజర్డ్ తాలూకు రిస్క్ ఏముంటుంది, ఆ రిస్క్ వల్ల మనం ఎట్లా కంట్రోల్ చేయాలి, దానికి ఒక డేటు టార్గెట్ డేట్ అనేది మనం పెడతాం. తర్వాత రెస్పాన్సిబిలిటీ ఎవరిది అనేది కాలమ్స్ మనం ఇచ్చి జాబ్ సేఫ్టీ అనాలిసిస్ చేస్తాం. సేమ్ అట్లానే క్రిటికల్ ఇన్సిడెంట్ రీకాల్ టెక్నిక్ కూడా చేయాలి. అయితే వై క్రిటికల్ ఇన్సిడెంట్ ఆర్ నాట్ రిపోర్టెడ్ క్రిటికల్ ఇన్సిడెంట్ ఆర్ నాట్ రిపోర్టెడ్ ఇన్ వన్ ఆర్గనైజేషన్ ఫర్ నంబర్ ఆఫ్ క్వైట్ వ్యాలిడ్ రీజన్స్. నౌ దిస్ ఈస్ ఆబ్వియస్, మోస్ట్ ఆఫ్ యూ మైట్ హ్యావ్ ఎక్స్పీరియన్స్ ఓవర్ హియర్ దట్ అండ్ ఈవెన్ యూ మైట్ హ్యావ్ ఎక్స్పీరియన్స్ దట్ యు నో సమ్ పీపుల్ డోంట్ రిపోర్ట్ టు ద ఆర్గనైజేషన్ టు ద సేఫ్టీ పర్సన్ ఆర్ సూపర్వైజర్ డజంట్ బ్రింగ్ టు హిస్ నోటీస్ ఆర్ ఇట్ డజంట్ రిపోర్ట్ టు హిస్ హైయర్ అథారిటీస్. Now, what are the reasons? The reasons can be peer pressure not to report to this incident. This may come from the management that whatever it is from the production side, keep on, go ahead with your production, don't just neglect anything has happened. It is the duty of the HSE or he will look after and just be bothered about your production. That's it. Embarrassment at having to admit making what is perceived to be a mistake. Now, say a person is working. And something goes wrong because of him. He may be feeling guilty that if he bring this incident or near miss notice to the safety person or to departmental head or to the supervisor, he may be blamed that it is his mistake, he is an experienced person and he has performed a mistake. So that perception, if a person is having, he'll never report these kind of things. In an organization that has been active safety program, people may not appear to be running the safety record. This is very valid because the organizations that maintain these type of records tamper the data. They don't give exact data to, or they don't write the exact data and maintain the records. I hope my statement, most of you will agree with this. Now, that may be because of different reasons, whatever the reasons may be. If an organization is having active safety program, there may be tampering of data, especially with a reference to incidents or to show higher manpower without incidents or LTA also, the data may are sometimes tampered. So this is one of the reasons. Then the significance and the possible outcome of critical incident may not be realized. That means even you analyze this, there is a safety person who analyzed all the things, has given good suggestion to the management. But, you know, it may be just a piece of document that they will take and file it up and nothing, you know, no action or reaction from the management to implement your suggestions. So that may be a cause. Then fear of punishment may be a factor. Definitely, some people, if like, you know, they are while performing job, something has happened for near miss or something. If someone reports that because of this person, the certain act has been performed and it has resulted in this, in something near miss, he may be feared that he may lose his job. So these are the various factors where, you know, a person may not report to his organization. So identante critical incident chusinataithe sadharananga industries lo report chaala varaku avutadi, chaala varaku em chestarante report cheru.
రిపోర్ట్ చేయకపోవడం కారణం ఏంటంటే, అది ఏదైనా ఇన్సిడెంట్ ఏంటంటే సూపర్వైజర్స్ మీద లేదా ఇంజనీర్స్ లేదా డిపార్ట్మెంట్ మీద చాలా ప్రెషర్ ఉంటుంది. ఏమంటే మీరు ప్రొడక్షన్తో కంటిన్యూ కాదండి, ఏమైనా అయితే తర్వాత చూసుకుందాం, మాకు ప్రొడక్షన్ ఇంపార్టెంట్, ఏమైనా ప్రాబ్లమ్స్ ఉంటే వచ్చేసి చెప్పండి, టైం ఉంటే చేస్తారు లేదు. సో అట్లాంటి ప్రెషర్ మేనేజ్మెంట్ ఉన్నప్పుడు ఏంటంటే రిపోర్టింగ్ డిపార్ట్మెంట్ లేదు సాధారణంగా సేఫ్టీ పర్సన్ దృష్టికి తేరే వాళ్ళు. రెండోది అంటే ఇది ఏదైనా మిస్టేక్ జరిగింది అనుకోండి ఒక వ్యక్తి వల్ల, తను ఒకవేళ తనంతటి తనే వచ్చి రిపోర్ట్ చేసాడంటే ఆ ప్రాబ్లం అతని మీదే నెట్టేసిన సందర్భాలు కూడా చాలాసార్లు ఉన్నాయి. సో ఆ భయంతో కూడా ఏంటంటే రిపోర్టింగ్ చేయరు. తర్వాత ఏంటంటే ఒక ఆర్గనైజేషన్లో సేఫ్టీ పర్సన్ ఉన్నా, సేఫ్టీ ప్రోగ్రామ్స్ ఉన్నా, అది మామూలుగా ఏంటంటే ఐ వాష్ కింద ఉండొచ్చు. అంటే జస్ట్ జనాలకు చూపించడానికి మా వాళ్ళ దగ్గర సేఫ్టీ ఉన్నారు, సేఫ్టీ పర్సన్ ఉంది, సేఫ్టీ డిపార్ట్మెంట్ ఉంది. కానీ ఏంటంటే వాళ్ళు మెయింటైన్ చేసే డేటా అంతా కూడాని మేనేజ్మెంట్ ఎట్లా చెప్తారో అట్లానే మెయింటైన్ చేస్తారు వాళ్ళు. నిజంగా ఇది ఇన్సిడెంట్స్ ఏమైనా అయ్యాయి అనుకోండి, వాళ్ళు ఏం చేస్తారంటే ఆ తాలూకు ఇన్సిడెంట్ నోట్ చేయకపోవచ్చు, రికార్డ్ మెయింటైన్ చేయకపోవచ్చు, జస్ట్ ట్రీట్ చేసి ఏదో రికార్డ్లెస్గా వాళ్ళు పెట్టేస్తారు. లేదనుకోండి వాళ్ళు ఏంటంటే మ్యాన్ అవర్స్ అవి ఇంక్రీజ్ చేసేసి వాళ్ళు ఏం చెప్తారంటే మేము చాలా మ్యాన్ అవర్స్ ఎక్కువ చేసామంటే ఏ ఇన్సిడెంట్ లేదు అనేది, వాళ్ళు ఏం చేస్తారంటే కొంతవరకు సేఫ్టీ రికార్డ్స్ అనేది ట్యాంపర్ చేస్తారు. తర్వాత ఒకవేళ సేఫ్టీ పర్సన్ ఉన్నా ఏదైనా సజెషన్స్ మేనేజ్మెంట్కి ఇచ్చినా కొన్నిసార్లు ఏమవుతుందంటే సజెషన్స్ ఒక పేపర్ కింద ఉండిపోద్ది, అది తీసుకుని వాళ్ళు ఏం చేస్తారంటే ఫైల్ అప్ చేసి వదిలేస్తారు, ఇంకా దాని మీద యాక్షన్ అంటూ ఉండదు. సో అట్లాంటప్పుడు కూడా ఏంటంటే మనం సజెషన్స్ మన తరపున ఇచ్చినా కూడా యాక్షన్స్ లేకపోతే ఏంటంటే డిగ్రీ మనకి ఒక ఇదిగా గిల్టీగా ఫీల్ అవుతుంటుంది. తర్వాత చాలామంది రిపోర్టు ఇన్సిడెంట్స్ చేయరు, ఎందుకంటే వాళ్ళ మీద ఏమైనా మేనేజ్మెంట్ యాక్షన్ తీసేసి తీసి వాళ్ళ జాబ్ ఏమైనా జాబ్ నుండి తీసేస్తారేమో, లేదంటే ప్రమోషన్ ఆపేస్తారేమో, లేదంటే ఇంక్రిమెంట్ ఆపేస్తారేమో అనేది భయం వాళ్ళకి ఎప్పుడు ఉంటుంది. సో అట్లాంటి కండిషన్స్లో ఏంటంటే ఈ ఆర్గనైజేషన్స్కి ఏమైనా ఇన్సిడెంట్ అయినట్టయితే సాధారణంగా వాళ్ళ దృష్టికి తయారు వాళ్ళు వాళ్ళు హైడ్ చేస్తారు. సో ఇట్లాంటి ప్రాబ్లమ్స్ చాలా ఉంటాయి ఇండస్ట్రీలో. ఇప్పుడు చూద్దాం జిహెచ్ఏ ఆర్ జిఎస్ఏ. జాబ్ హెజార్డ్ అనాలిసిస్ ఈజ్ అ టెక్నిక్ దట్ ఫోకసెస్ ఆన్ జాబ్ టాస్క్ యాజ్ అ వే టు ఐడెంటిఫై హెజార్డ్స్ బిఫోర్ దే రిజల్ట్ ఇన్ ఇంజురీ, ఇల్నెస్, ప్రాపర్టీ డ్యామేజ్ ఆర్ వర్స్. ఇట్ ఫోకసెస్ ఆన్ ద రిలేషన్షిప్ బిట్వీన్ ద వర్కర్, టాస్క్, టూల్స్ అండ్ ద వర్క్ అండ్ ఎన్విరాన్మెంట్. ఆఫ్టర్ ఐడెంటిఫైయింగ్ అన్కంట్రోల్డ్ హెజార్డ్స్, స్టెప్స్ ఆర్ టేకెన్ టు ఎలిమినేట్ ఆర్ టు రిడ్యూస్ దెమ్ టు యాక్సెప్టబుల్ రిస్క్ లెవెల్. నౌ దిస్ ఈస్ వాట్ ఎవర్ యువర్ కేస్ మే బి, వాట్ ఎవర్ ఫార్మాట్ యు మే బి ఫాలోయింగ్, వెదర్ హీరా ఆర్ హీరాక్ ఆర్ ఇట్ మే బి జిఎస్ఏ జిహెచ్ వాట్ ఎవర్ యువర్ ఫాలోయింగ్, ఆల్ హ్యావ్ ద ప్రిన్సిపల్ ఆఫ్ ఐడెంటిఫైయింగ్ అన్కంట్రోల్డ్ హెజర్డ్స్, టేకింగ్ అబ ఐడెంటిఫైయింగ్ ద రిస్క్ అసోసియేటెడ్ విత్ ఈచ్ హెజర్డ్, టేకింగ్ ఆర్ అడ్వైజింగ్ వాట్ యు కాల్ ద కంట్రోల్ మెజర్స్. The only thing we do in the risk assessment is we cannot eliminate most of the hazards, but we can reduce the risk. So this is why we do all this, what you call GHA, JSA or risk assessment. ఇప్పుడు ఏంటంటే జిహెచ్ఏ జిఎస్ఏకి ఏంటంటే అది ఒక టెక్నిక్. దీనికి ఏంటంటే దీంట్లో ఏం చేస్తారంటే జాబ్ టాస్క్ అది ఏదైనా జాబ్ ఉందనుకోండి జాబ్లో హ్యాజర్డ్స్ ఏంటి అనేది గుర్తిస్తారు. ఏ జాబ్ పర్ఫామ్ చేయక ముందు అంటే స్టార్ట్ చేయక ముందు ఏంటంటే సేఫ్టీ పర్సన్ జిహెచ్ఏ లేదా జిఎస్ఏ మీ కంపెనీ ఏది ఫాలో అవుతుందో దాని ప్రకారంగా ఆ జాబ్కి సంబంధించి హ్యాజర్డ్స్ ఏంటి అవి గుర్తించాలి. గుర్తించిన తర్వాత అది ఇన్సిడెంట్కి ముందే మనం గుర్తించి దాని మీదే మనం రియాక్షన్ అంటే రిస్క్ అనాలిసిస్ చేయాలి. దీంట్లో ఏంటంటే రిలే ఎట్లా చేయాలంటే వర్కర్కి ఆ పనికి వాడు యూస్ చేస్తున్న యంత్రాలకి తర్వాత అతను వాళ్ళు చేస్తున్న అక్కడ ఎన్విరాన్మెంట్కి మధ్య రిలేషన్షిప్ ఎట్లా ఉంది
అనేది మనం ఐడెంటిఫై చేయాలి. తర్వాత దీంట్లో మనం హ్యాజర్డ్స్ ఐడెంటిఫై చేసిన తర్వాత దానికి తగ్గట్టు రిస్క్స్ ఏమున్నాయి, ఆ రిస్క్స్ మనకి యాక్సెప్టబుల్ లెవెల్లో ఉందా లేదా, లేని పక్షంలో ఏం చేస్తామంటే మనం కంట్రోల్ మెజర్స్ ఇచ్చిన తర్వాత ఆ కంట్రోల్ మెజర్స్ తీసుకున్న తర్వాత రిస్క్ ఏ విధంగా తగ్గిందని కూడా మనం చీమించాలి. వాట్ జాబ్స్ ఆర్ అప్రోప్రియేట్ ఫర్ జేహెచ్ఏ? జేహెచ్ఏ కెన్ బి కండక్టెడ్ ఆన్ మెనీ జాబ్స్ ఇన్ యువర్ వర్క్ ప్లేస్. ప్రయారిటీ షుడ్ బి గివెన్ టు ద ఫాలోయింగ్ టైప్స్ ఆఫ్ జాబ్స్: జాబ్స్ విత్ హైయెస్ట్ ఇంజురీ ఆర్ ఇల్నెస్ రేట్స్, జాబ్స్ విత్ పొటెన్షియల్ టు కాజ్ సివియర్ ఆర్ డిసేబులింగ్ ఇంజురీస్ ఆర్ ఇల్నెస్ ఈవెన్ ఇఫ్ దే హ్యావ్ నో హిస్టరీ ఆఫ్ ప్రీవియస్ యాక్సిడెంట్స్. నౌ దిస్ ఇస్ వెరీ ఇంపార్టెంట్ దట్ ద మోస్ట్ ప్రాక్టీస్ వాట్ వీ డూ ఇస్ యూజువలీ వీ గో ఫర్ జిహెచ్ఏ అనాలిసిస్ ఫర్ హై రిస్క్ జాబ్, బట్ సమ్ ఆర్గనైజేషన్స్ యూనో ఈవెన్ ఇఫ్ ఇట్ ఈస్ స్మాల్ జాబ్ ఆల్సో దే ఆస్క్ టు గో ఫర్ జిహెచ్ఏ. సో డిపెండ్స్ అపాన్ యువర్ క్లయింట్ ఆర్ యువర్ ఆర్గనైజేషన్ పాలసీ వాట్ ఎవర్ ఇట్ మే బి, బట్ యూజువలీ జిహెచ్ఏ ఈస్ డన్ ఫర్ ద హై రిస్క్ జాబ్. సెకండ్ థింగ్, ఇట్ కెన్ ఆల్సో బి డన్ టు ద జాబ్స్ వేర్ ఇట్ మే బి ఫస్ట్ టైం ఫర్ యువర్ కంపెనీ, ఆర్ ఇట్ మే నాట్ యువర్ కంపెనీ మే నాట్ హ్యావ్ ప్రీవియస్ హిస్టరీ ఎనీథింగ్ ఆఫ్ దట్ సార్ట్ వేర్ ఇట్ కెన్ ప్రూవ్ దట్ సచ్ థింగ్స్ మే హ్యావ్ హ్యాపెన్ ఆర్ విల్ హ్యాపెన్. సో ఫర్ దోస్ జాబ్స్ ఆల్సో ఇట్ ఈస్ మ్యాండేటరీ దట్ యు గో ఫర్ జిహెచ్ఏ. ఇప్పుడు జిహెచ్ఏ ఎట్లాంటి జాబ్స్కి చేస్తాం? సాధారణంగా చూసినట్టయితే ఏ ఆర్గనైజేషన్లో అయినా చిన్న జాబ్కైనా వాళ్ళు ఏం చేస్తారంటే ఇన్సిస్ట్ చేస్తారు వాళ్ళు జిహెచ్ఏ కంపల్సరీ కావాలని. అట్లానే క్లయింట్ బిట్ ఉంటుంది, క్లయింట్ ఒకవేళ హై రిస్క్ జాబ్ మాత్రమే చేయమన్నాడు అనుకోండి, అప్పుడు ఏం చేస్తామంటే ఆ హై రిస్క్ జాబ్స్ వాళ్ళ గైడెన్స్ ఎట్లా ఉంటుందో అట్లా మనం తయారు చేసి ఇవ్వాలి. కొన్నిసార్లు ఏం చేస్తామంటే మీ ఆర్గనైజేషన్కి కొన్ని వర్క్స్ కొత్తగా ఉండొచ్చు, ఆ పాస్ట్ హిస్టరీలో అట్లాంటి జాబ్ పర్ఫామ్ చేయలేదు, ఇదే ఫస్ట్ టైం, అట్లాంటి కండిషన్స్లో ఏమైనా రిస్క్స్ ఉన్నాయనుకోండి, ప్రీవియస్ హిస్టరీ ఆ జాబ్కి సంబంధించి మీ ఇండస్ట్రీలో ఉండకపోవచ్చు, లేదు ఏమండి ఎట్లా మీ జాబ్ మా ఇండస్ట్రీలో చేయలేదండి దీనికి అవసరం లేదండి అంటే అవ్వదు. అక్కడ సేఫ్టీ పర్సన్ యొక్క రెస్పాన్సిబిలిటీ ఏంటంటే కంపల్సరీగా మీ ఆర్గనైజేషన్లో అటువంటి జరిగినా జరగకపోయినా జాబ్స్ వాటిని కూడా మీరు అంటే కొత్త జాబ్స్ అయినా కంపల్సరీ జిహెచ్ఏ అనేది చేసి ఉండాలి. ఎ జాబ్ హ్యాజర్డ్ అనాలిసిస్ క్యాన్ బి కండక్టెడ్ ఆన్ మోర్ జాబ్స్. జాబ్ ఇన్ విచ్ వన్ సింపుల్ హ్యూమన్ ఎర్రర్ కుడ్ లీడ్ టు సివియర్ యాక్సిడెంట్ ఆర్ ఇంజ్యూరీ. Jobs that are new to your operations and have undergone changes in the process or procedures. And jobs complex enough to require written instructions. Now, in some of, you know, if you take major incident, if you take out the records of those incidents, you can see that one human error has caused a devastating effect onto the company. It may be from production, maybe a routine work for the production, or from maintenance, or you know, lack of what you call carelessness from a human factor, whatever it is. Now, even as I told in previous slide, even if some operations that your organization hasn't gone, or there is change of technology or change of process, this is what we say, technically it is management of change, MOC. If whatever the condition may be, you must have a job hazard analysis written clearly about the jobs. Now, these are the documents that protect the HSE person in case of there is deviation from the process and if incident occurs.